আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। তো আমার ফেসবুক আইডির ভিতরে বন্ধু বান্ধব বা ফ্রেন্ড ফলোয়ার যারা আছেন, সবার প্রতি আসসালামু আলাইকুম। এবং আপনারা কেমন আছেন? আশা করি ভালো আছেন, ভালো থাকবেন। তো আমি ওই দেখউক্কা আপনারারে একটা ভিডিও দেখাইরাম, আপনারা ভিডিওটা দেখউক্কা, দেখিয়া আপনারা কমেন্টে এবং লাইক শেয়ার করিয়া জানাইবা জানি ভিডিওটা কোন জাগাত। ওই দেখরানি, ওই দেখউক্কা পানিটা, বন্যা আইছে ইখানো, বুঝছইন নি? পুরা বন্যা, ওই দেখউক্কা। কিন্তু দুঃখজনক বিষয়, ইটা কওয়ার মতো না, ওই দেখউক্কা। ওই দেখরানি, ই আশেপাশে কুনু ঘর নাই, শুধু আওর আর আওর। ওই দেখউক্কা, খালি মানষে মাছ মারতা আর বাড়িত নিয়া দিতা, ওই দেখরানি, ওই দেখউক্কা, ওই দেখউক্কা আপনারা, ওই দেখা যার একটা বাড়ি আছে, ওই দেখউক্কা নয়া একটা বাড়ি। কিন্তু বন্যা দেখো না, বা ওই যে পানি দেখছইন আপনারা, ই পানিয়ে কিন্তু একটু জোর করিলেই বাড়িত কিন্তু পানিটা উঠি যায়। এবং ওই দেখউক্কা এর পাশাপাশি আরোটা ঘর আছে, আর ঘরো কিন্তু পানি উঠে। ওই দেখউক্কা এর পাশাপাশি আরোটা ঘর অইছে, কিন্তু আর ঘরো পানি উঠে, বুঝছইন নি? আর মোটামুটি এদিকে আপনার ওই দেখরানি, এদিকে আপনার মানে ঘরাইনু আছে, ওই দেখউক্কা। তো যাই হোক, আমি আজকে আপনারার অনেক দিন অই গেছে বিগত, আমি এক সপ্তাহর উপরে অই গেছে আমি আপনারারে কুনু ভিডিও দিতাম পারি নাই বা ভিডিও ছাড়ছি না বা ভিডিও দিছি না। তো আসলে আমার ভিডিওগুলা যেগুলা দেই, আসলে আমি বারবারও আপনারারে কই, কিন্তু আমার ক্যামেরা ভালা নায়, ক্যামেরা ভালা না থাকার কারণে মনে করউক্কা আমি আপনারারে ভিডিওটা দিতাম পারি না বা ভিডিওটা আপনারার সুন্দর অয় না। তো বেশি বেশি করি আমারে দোয়া করবা, আল্লাহ পাক রব্বুল আলামিনে জানি আপনারার দোয়ায় আমি একটা ক্যামেরা ব্যবস্থা করতাম পারি, আর আপনারার সুন্দর দৃশ্যটা আমি তুলিয়া ধরতাম পারি বা সুন্দর দৃশ্যটা আপনারারে দেখাইতাম পারি। কে কুথার থাকি দেখিরা আমার ভিডিওটা like, share, comment করিয়া দিবা। আর আপনারা ভালা থাকবা, সুস্থ থাকবা, আমারে বেশি বেশি করি দোয়া করবা, আমিও আপনারারে বেশি বেশি করি দোয়া করমু। দুনিয়া আখেরাতে আল্লায় সবাইরে ভালা রাখউক, কামিয়াবি করউক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।